ยังไม่ได้เป็นเยอะใช่ไหมคะแม่ แต่มันก็ทรมานตอนให้คีโม อ๋อ แล้วนอนโรงพยาบาลนานไหมคะแม่ คีโมนี่ตุ่มทั้งตุ่มทั้งแผลทั้งอะไรเต็มไปหมด กินข้าวไม่ได้ อ๋อ ครับ ไอ้ซื้อกระยานไฟฟ้า โอเค เดี๋ยวยายบอกว่ายายถูกรางวัลที่ 1 ก่อน ให้ยายทำงานก่อน รางวัลที่ 1 หรอกนะ ยายซื้อให้ นาน เดี๋ยวยายซื้อให้ ไอ้ซื้อกระยานไฟฟ้า เดี๋ยวยายซื้อ จักรยานเลยล่ะ จักรยานเพิ่นมันน้อยเด้ ซื้ออันจักรยานร้านของเฒ่าแก่ แล้วเพิ่นเอาให้ปั่นมันน้อยกว่าเพิ่นเด้ แล้วเพิ่นอยากได้ใหม่เพิ่นว่า แต่ประมาณ 2-3 พันนั่นแหละ จ้า สิประมาณ 2-3 พันนี่แหละจ้า หนูว่า ไฟฟ้า จ้า จ้า แค่นี้ก็เด้อ จ้า จ้าแม่ ขอบคุณค่ะหลายๆ จ้า ให้แม่สุขภาพร่างกายแข็งแรงเด้อ จ้า จ้า FC เพิ่นฝากเงิน สบายดีป้าลุง แม่ ดีใจเด้ อันอยากซื้อกระยาน หึ เดี๋ยวยายสิซื้อให้ เดี๋ยวเฮาก็สิได้โทรมาหาไก่ทองก่อนพี่น้อง บอกข่าวดีไก่ทองก่อนเด้อ บอกข่าวดีไก่ทองก่อนพี่น้อง ดีใจเด้ เพิ่นฝากมาให้ 2,500 พี่น้อง ก็ขอขอบคุณแม่หลายๆ เนาะ เพิ่นฝากมาให้ 2,500 ที่เหลือก็ให้น้องแคน 1,000 ให้แม่ดำพี่น้อง ดีใจเด้พี่น้องเอ้ย เฮาทำงานก็เฮาก็อันนั้นเนาะ นี่ดีใจ โทรมาหาไก่ทองก่อนพี่น้อง โอ้โห ไก่ทองเพิ่นสิฮับบ่ เดี๋ยวเฮาก็สิได้โอนต่อพี่น้อง เพราะว่าเฮามีบัญชีเป็นของตัวเองเนาะ เฮาก็ดีใจพี่น้องเอ้ย โอ้ย ดีใจ บ่ได้ฮับข่าวดีแต่โดนแล้วเนาะ โทรเมือบ่ฮับซ้ำพี่น้อง บ่ฮับก็สิได้โทรหาย่าแท็กแหละพี่น้องเอ้ย โทรหาเจ๊สายแดก โอ้ ย่าแท็กบ่ฮู้ว่าเพิ่นสิฮับหรือบ่ฮับ บ่แม่นเพิ่นไปถ่ายคลิปเพิ่นบ่เนาะ งานเฮาก็แล้วแน่เลยพี่น้อง บ่มีไปฮับจักคนพี่น้องเอ้ย จักแม่นบ่จักแหละ คือบ่มีไผฮับจักคน บ่มีไผฮับจักคนพี่น้องเอ้ย แล้วกัน ไม่มีใครรับสักคนนะคะ เดี๋ยวรอเบิ่งพี่น้องเอ้ย ดีใจ ดีใจแฮงพี่น้อง เห็นบ่พี่น้อง นี่ 2,500 เนาะ ดีใจแฮงพี่น้อง เห็นบ่ เห็นบ่พี่น้อง 2,500 โอ้ย ดีใจเด้พี่น้อง เข้าบัญชี เข้าบัญชีเฮาเองพี่น้อง อ้าว แคทโทรมาแล้วพี่น้อง น้องแคทเพิ่นโทรมาแล้ว ฮัลโหล ยัง อันมีแม่เพิ่นใจดี เพิ่นสิโอนเงินให้ เดี๋ยวโอนมาทางย่าแท็กหั่นแหละ โอนเขาโลด เออ อันนะ และอันให้แม่ให้ไปซื้อแป้งนัว ซื้อแป้งนัวให้อีแม่น่ะ 4 โล ให้ย่าแท็ก 2 โล แล้วที่เหลือน่ะ เงินบักเตี้ย เออ เออ เหลืออันนั้น 6 โลนะกะ 700 เลย เออ พอดีเพิ่นฝากให้ 1,500 โลละเท่าไหร่วะ 100 กว่าบาท ข้อยก็บ่ฮู้ ได้ยินแต่เพิ่นถามข้อยว่า อันโลจักบาท ข้อยก็ว่าข้อยบ่ฮู้ ประมาณ 100 กว่าบาท ข้อยว่า ทำนี่แล้วสิลงโพสต์หม่องหมู่แล้วโอนเขาห้องมันโลด เออ โทรหาลาวก็ เออ ลาวแชทมาบอกแล้ว เออ ลาวแชทไปบอกแล้วบ่ ลาวส่งสลิปมาให้ 2,500 ให้บักแคน 1,000 แล้วอะ เออ ให้บักหำ 1,000 ให้บักเตี้ยพัน ให้บักเตี้ย 1,500 นั่นแหละ ไปซื้อแป้งนัว โอเคซะ เดี๋ยวสิโอนทางของย่าแท็ก เออ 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 ดีใจพี่น้อง เดี๋ยวเฮาก็สิได้โอนมาหาย่าแท็ก อ้าว ย่าแทกโทรมาอีก โหล ขอเลขบัญชีแหน่ โอนเงินมาหาไผ โอนให้เจ้าหั่นแหละ ค่าหยังน่ะ เอฟซีเพิ่นฝากเงินให้ซื้อแป้งนัวกับอีแม่ ดีที่สุด อ้าว แล้วคือบ่โอนเข้าบัญชีกู อ้าว ของเราบ่ได้มีเจ้าเนาะ อันนี้เป็นเอฟซีเฮาเฮ้ย อ๋อ แล้วบ่มีเฟซกู เออ แล้วมีแต่เฟซเฮากับเฟซอาแคทมั้ง เออ ทางใดน่ะ ทางฟินแลนด์ แม่ทางฟินแลนด์ เพิ่น เอ้ย กูส่งไปนะ เออ กูมาถ่ายคลิปบ้านยายเป้ จุมพ่อว่าอันโทรหาเจ้าบ่ฮับนี่ สงสัยไปถ่ายคลิปแล้ววะ โอ้ย บ่ได้อยู่แต่ละมื้อ สู้หูไว้โลด คันบ่าย 3 กว่ามาแล้วอยู่พี้โลด แต่ละมื้อนะ อันแล้วโทรเมือ อ้าว อันนี้สงสัยบ่อยู่แล้ววะ ไปเลยแหละวะ พุ้นแหละ เมือกะประมาณ 5 โมง เออ แป้งนัวกะของเจ้า 2 โล ของอีแม่ 4 โล ห้องยัง เออ ของอีแม่น่ะ 4 โล ของเจ้าน่ะ 2 โล ป้า หาเด็กดากอีดำ กินจนตาเหลือกบาดนี้ เออ แล้วอันแม่เพิ่นโทร นี่พี่น้อง น้องแทนก็ได้รับข่าวดีเนาะ 1,000 บาท แต่ว่าเฮามีเงินสดอยู่ เฮามีเงินสด 700 พี่น้อง เหลืออีก 300 ในอันนั้นเนาะ เฮาก็ขอขอบคุณแม่หลายๆ เด้อ ที่เมตตาน้องแทน เพราะว่าเฮาบ่ได้ไปกดเด้ มันบ่มีตู้กด เฮาบ่มีเอทีเอ็มพี่น้อง เฮามีแต่สแกน แต่ว่าตู้กรุงศรีแถวนี้บ่มีพี่น้อง เฮาก็เลยมีเงินสดอยู่ 700 ก็ขอขอบคุณแม่หลายๆ เด้อ ที่ให้ ที่เมตตาน้องแทนโอนมาให้ 1,000 บาทเนาะ กับน้องเตี้ย ซื้อกระยานไฟฟ้า น้องไก่ทอง อยากซื้อกระยานไฟฟ้า น้องไก่ทอง 1,500 แต่ว่าให้แม่ยายดำเพิ่นไปซื้อผงชูรสนั่นแหละ อยากซื้อกระยานไฟฟ้า อันซื้อผงชูรสนั่น 4 โล ให้เจ๊สายแดก 2 โล พอดีเป็น 6 โลเนาะ กะขอขอบคุณแม่หลายๆ เด้อ แม่ที่เมตตาครอบครัวเฮาเนาะ โดนเฮาดีใจหลายที่เฮาก็ได้รับข่าวดีนะ ครบรอบ 3 ปีเนาะ ครบรอบ 3 ปีที่เฮาได้รับข่าวดีเนาะ กะให้แม่สุขภาพร่างกายแข็งแรง ให้เป็นฮ่มโพธิ์ใจให้ลูกให้หลานตลอดไปเด้อแม่ แล้วกะเฮากะสู้งานตลอดไปแหละแม่เนาะ เฮากะขอขอบคุณแม่หลายๆ เนาะ เฮากะได้โทรบอกอันอาแล้วอยู่บ้านเนาะ กะขอขอบคุณหลายๆ เนาะ นี่เนาะ เฮาโอนแล้วพี่น้อง เฮาโอนเป็นที่เรียบร้อยแล้วเนาะ ใส่เลย เฮาโอนแล้ว โอนไปให้อันเจ๊สายพี่น้อง โอนไปทางเจ๊สายแดก โอนแล้วพี่น้อง 1,500 โอนมาให้แม่ดำพี่น้อง 1,500 พี่น้อง กะดีใจหลายเนาะ เฮาก็ได้ บ่ได้อันนั้นแต่เฮิงแล้ว บ่ได้อันรับข่าวดีในแต่โดน แล้วเฮาก็สิได้มาซื้อสู่น้องซื้อนุ่มกินคือเก่าพี่น้อง เพราะว่าอ้าวต้นกับอันนี้เพิ่นก็จะบ่ฮู้ว่าสิได้ไปมื้อใด เฮาก็ได้มาซื้ออยู่ซื้อกินสู่น้องกินคือเก่าเนาะ ก็ขอขอบคุณแม่หลายๆ เด้อ แม่เป็นฮ่มโพธิ์ใจให้ลูกให้หลานตลอดไปเนาะ ให้แม่สุขภาพร่างกายแข็งแรง งวดนี้ขอให้แม่ถืกหวยรางวัลที่ 1 เด้อแม่ ขอขอบคุณหลายๆ เนาะ เฮาก็สิได้มาซื้อเลี้ยงน้องนี่แหละ ซื้อกินในครอบครัวคือเก่าพี่น้องเอ้ย แหม ก็สู่น้องกินคือเก่า ก็น้องเพิ่นก็จักสิได้ไปมื้อใดเนาะ ก็ขอบคุณแม่หลายๆ เนาะ ที่เมตตาครอบครัวเฮา ดีใจจนเว้าบ่ออก พ่อน้องแทนน่ะจนเว้าบ่เป็น พ่อน้องแทนให้ขอบคุณแม่นะ แม่เพิ่นน่ะบ่เป็นหยัง แม่เพิ่นว่าให้ขอบคุณแม่ เพิ่นก็เว้าบ่ออกนะ เว้าบ่เป็นเลย พ่อน้องแทนนะ เว้าบ่เป็น เว้าบ่ออก ดีใจแฮง ดีใจหลายเนาะ ก็คือว่าแหละเนาะ มันก็โดนแล้วเด้เนาะ ครบรอบใน 3 ปีที่ได้รับข่าวดีนั่นแหละ 3-4 ปี น้องแทนก็จน 6 ปีกว่าแล้ว น้องแทนก็มีแต่แม่เพิ่นนี่แหละพี่น้อง ช่วงนั้นแม่เพิ่นบ่สบายเนาะ แม่เพิ่นบ่สบาย เพิ่นก็เลยรักษาโต พี่น้องเอ้ย รักษาโต รักษานะ เพิ่นก็เลย ว่าเพิ่นเป็นโรคหยังพี่น้อง เฮาก็บ่ฮู้คือกัน นั่นแหละพี่น้อง ได้รับข่าวดี ดีใจหลายเนาะ ก็ขอขอบคุณหลายๆ เด้อ ที่เข้ามาติดตามช่องน้องแพนเนาะ ฝากกดไลค์กดแชร์ช่องน้องแพนคือเก่าเด้อจ้าป้าลุง ก็ขอขอบคุณล่วงหน้าที่เข้ามาติดตามช่องน้องแพน บ่ปะ บ่ถิ่มบ่ปาช่องน้องแพนเนาะ แม่น้องแพนกับน้องแพนก็กับครอบครัวก็สิได้บ่ถิ่มบ่ปาคลิปคือเก่าเนาะ ก็สิลงช่องยูทูบให้เบิ่งคือเก่าเนาะ ก็เฮาก็สิบ่ปาบ่ถิ่ม ก็สิได้ลงคือเก่า